గురక అనేది చాలా మందికి వస్తూ ఉంటుంది. సో, గురక ఇతరులకి ఇబ్బంది పెట్టడమే కాకుండా కొన్నిసార్లు గురక చేసేవారికి కూడా ఆక్సిజన్ అందక నిద్రలో లేచే పరిస్థితి కూడా తలెత్తుంది ఒక్కోసారి. యాక్చువల్‌గా ఈ గురక అనేది నార్మలా? అయితే హౌ మచ్ ఈస్ నార్మల్ అండ్ వెన్ టు కన్సల్ట్ ఎ డాక్టర్? మీరు ఇందాక అన్నారు చూడండి, ఆక్సిజన్ అందక వారు నిద్రలోంచి లేచిపోతారని. యాక్చువల్‌గా ఆక్సిజన్ అందక నిద్రలోంచి లేచిపోతే ప్రాణం కాపాడబడుతుంది. ఎప్పుడైతే ఏ క్షణంలో వారు నిద్రలోంచి లేవకుండా ఆక్సిజన్ అందకపోయిన ఉండిపోతారో అదే మరణం అయిపోతుంది. ఓకే. సో రోగి ముఖ్యంగా గురక పెడుతూ రాత్రి సడన్గా పోయారండి, ఉదయం లేచేసరికి మనిషి లేరండి అంటారు. ఏమిటి ఆయనకి ఏం జబ్బు ఉందంటే ఏమీ జబ్బు లేదండి, బాగా తింటారు, బాగా పడుకుంటారు, బాగా గురక పెడతారండి అంటారు. ఇక్కడ సమస్యల్లా గురక ఏమవుతుందంటే, గురక పెడుతున్నప్పుడు మన ఊపిరి తీసుకునే మార్గం మూసుకుపోతుంది. అయితే మూసుకుపోయినప్పుడు రక్తంలో ఉన్నటువంటి ఆక్సిజన్ క్రమంగా తగ్గిపోతుంది. ఒక స్థాయికి వెళ్ళేసరికి మెదడు మేల్కొని మనిషిని లేపుతుంది అనమాట. మనం గురక పెట్టి ఊపిరి ఆపేస్తే మాకు ప్రాణం లేదు, యూ గెటప్ అని చెప్పి మెదడు మన శరీరాన్ని లేపుతుంది. అలా లేపినట్టయితే ఏమి ఇబ్బంది ఉండదు, మనం లేచిపోతాం, మళ్ళీ గాలి తీసుకుంటాం. అయితే సమస్యల్లా ఇది నడుస్తూనే ఉంటుంది. ఇలా నడుస్తూనే ఉండడం వల్ల రాత్రి 6 గంటలు పడుకున్నా 8 గంటలు పడుకున్నా గాఢ నిద్రలోకి వెళ్ళకపోవడం వల్ల వారికి నిద్రలో రావాల్సిన, నిద్ర వలన నిద్ర తరువాత రావాల్సినటువంటి మానసిక ప్రశాంతత లభించదు. అంచేత ఈ గురక పెడుతున్న వాళ్ళు ఉదయం లేచిన తర్వాత కూడా ఇంకా నిద్రమత్తుగా ఉండడం, లేదా తలనొప్పి ఉండడం, నీరసంగా ఉండడం, ఏ పని చెయ్యాలనుకోకపోవడం, ఇవన్నీ లక్షణాలు ఉంటాయి. పైగా రాత్రి గాఢ నిద్ర లేకపోవడం వల్ల ఇంకా నిద్ర కావాలి అని శరీరం అడుగుతూ ఉంటుంది. అందువల్ల డ్రైవింగ్ చేస్తున్నా, టీవీ చూస్తున్నా, పేపర్ చదువుతున్నా కూడా మళ్ళీ నిద్రలోకి జారిపోయే ప్రమాదం ఉంటుంది. ఇలా జారిపోతుంటే కనుక దాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. ఇలా గంటకి 5 సార్లు కంటే తక్కువ ఊపిరి ఆగిపోయి మళ్ళీ లేచుతుంటే కనుక దానివల్ల నిద్ర ఇబ్బంది ఉండదు. అలా కాకుండా గంటకి 15 సార్లు 30 సార్లు కనుక ఊపిరి తీసుకోకుండా లేచిపోతుంటే కనుక మెలకు వచ్చినా సరే, అది కొన్ని సందర్భాల్లో రోగి కూడా తెలీదు తను లేచినట్టు, వేరే వాళ్ళు చెప్తారు, పక్క వాళ్ళు చెప్తారు. అలాంటి సందర్భాల్లో దాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. అది ప్రమాదకరమైన గురక అని నిర్ధారించి దానికి వైద్యం చేయవలసిన అవసరం ఉంటుంది. సో అంటే సార్, ఇంకోటి, మద్యపానం చేసిన వాళ్ళకు గురక ఎక్కువ అవుతుంది యాక్చువల్గా. సో దీనికి ఏమైనా సంబంధం ఉందా? తప్పకుండా ఉంటుంది కదండి. మద్యపానం వల్ల కొద్దిగా మత్తు ఉంటుంది. ఓకే. సో నిద్ర డీప్ స్లీప్లోకి ఎక్కువసేపు ఉంటారు వాళ్ళు. ఓకే. అంటే ఇక్కడ ఏమవుతుందంటే, కొంతమంది వ్యక్తుల్లో కొన్ని కారణాల వల్ల లేచి ఉన్నప్పుడు గాలి తీసుకునే మార్గం ఓపెన్ ఉంటుంది. కొద్దిగా నిద్రలోకి జారుకోగానే ఆ మార్గం సగం అయిపోద్ది, అయినా పర్వాలేదు. ఇంకొద్దిగా డీప్ స్లీప్లోకి వెళ్ళగానే, గాఢ నిద్రలోకి వెళ్ళినప్పుడు మార్గం పూర్తిగా మూసుకుపోతుంటుంది. అంటే ఈ మెడ లోపల ఉన్న కండరాల్లో టోన్ తగ్గిపోయి మూసుకుపోతుంది. అలా మూసుకుపోయినప్పుడే ఈ గురక మరీ ఎక్కువగా మూసుకుపోతే యాప్నియా అంటాం, లేదా బ్రీతింగ్ కంప్లీట్గా ఆగిపోవడం జరుగుతుంటుంది. ఈ ఆల్కహాల్ తీసుకున్నప్పుడు మత్తు ఎక్కువగా ఉంటుంది, మనకు అందరికీ తెలిసిన విషయమే. అలా మత్తు ఎక్కువగా ఉన్నప్పుడు ఈ గురక మామూలు స్థాయి కంటే కూడా ఎక్కువ స్థాయికి వెళ్ళే ప్రమాదం ఉంటుంది. అంటే వారికి జబ్బు లేని వాళ్ళకి ఏమి ఇబ్బంది ఉండదు, జబ్బు ఉన్న వాళ్ళలో మాత్రం వారి యొక్క ప్రమాద స్థాయి పెరుగుతుంది. అంటే కొద్దిగా ఇబ్బంది ఎక్కువ అయ్యే అవకాశం ఉంటుంది. మేమైతే ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళందరినీ ఆల్కహాల్ అవాయిడ్ చేయమని మేము సలహా ఇస్తాం. ఊబకాయానికి ఏమైనా సంబంధం ఉంటుందా సార్? చాలా సంబంధం ఉంటుందండి. 100% ప్రమాదకరమైనటువంటి గురక ఉన్న వాళ్ళలో కారణం ఊబకాయం. అటువంటి వాళ్ళలో ఊబకాయం తగ్గితేనే వారికి మేము ఇచ్చే ట్రీట్మెంట్ కూడా మంచి ఫలితాన్ని ఇస్తుంది. అంచేత కొన్ని సందర్భాల్లో ఊబకాయం తగ్గిన తర్వాతే మేము ట్రీట్మెంట్ ఇస్తాము. మేము వైపు నుంచి మేము చేయాల్సిన ఆపరేషన్ చేస్తాము. అయితే మరికొన్ని సందర్భాల్లో
వారు ఎంత ప్రయత్నించినా తగ్గించుకోలేని పరిస్థితుల్లో వారికి ఆపరేషన్ చేసి తర్వాత ఊబకాయాన్ని తగ్గించుకోమని సలహా ఇచ్చి వారికి ఎక్సర్సైజెస్ అవన్నీ చెప్పడం జరుగుతుంది. ఏదైనా సరే ఊబకాయం గురక, ప్రమాదకరమైన గురకకి ఒక కారణంగా మనం చెప్పుకోవాలి. ఇది చాలా ప్రాణాంతకమైనది. చాలామందికి ఈ ప్రమాదకరమైన గురక ఉన్న వాళ్ళలో చాలా తప్పుడు నిర్ణయాలు తీసుకోవడం, బిజినెస్లో నష్టపోవడం, తర్వాత సోషల్ యాక్టివిటీలో తగ్గిపోవడం. అంటే వాడికి ఎప్పుడు నిద్రపోవాలని ఉంటుంది, ఎవరితోటి బయటికి వెళ్ళాలని ఉండదు, మాట్లాడాలని ఉండదు, చిరాకు పడుతూ ఉంటారు, తోటి సహోద్యోగులతోటి మంచి రిలేషన్స్ మెయింటైన్ చేసుకోరు. వారు ఎప్పుడు చిరాకులో నిద్రమత్తులో ఉండడం వల్ల వారి యొక్క ప్రొఫెషన్లో కూడా చాలా ఇబ్బందులు ఎదుర్కొంటూ ఉంటారు. చాలామందికి ఈ గురక, ప్రమాదకరమైన గురక ఉన్న వాళ్ళలో వైద్యం చేసిన తర్వాత ఈ ఇబ్బందులన్నీ తొలగిపోయి వారి వృత్తిలో చాలా రాణించిన సందర్భాలు చాలా ఉన్నాయి. మీరు తీసుకునే అదే మందులు, అదే నాణ్యమైన మందులు, కానీ సగం ధరకే. అవును, మెడ్ ప్లస్ బ్రాండ్స్ పై 50 to 80% తగ్గింపు.